에서 시작되었더라도 전신 상태의 불균형이 원인일 수 있다는 것이죠. 특히 요즘처럼 수면 부족이나 스트레스, 잦은 카페인, 혈류 저하가 반복되면 이명은 쉽게 악화될 수 있습니다. 이명의 또 다른 무서운 점은 정신적 고립감입니다. 내 귀에만 들리는 소리, 누군가와 함께 있어도 나만 혼자인 듯한 고립감. 이 때문에 불면증, 불안, 우울감으로 이어지는 경우도 적지 않습니다. 그래서 이명치료에는 단순한 귀치료가 아니라 정서적 안정과 신경계 회복이 반드시 포함되어야 합니다.